ভিডিওটা দেখিয়া ঠেলা মারি দিবা না, কমসে কম ভিডিওটা দিয়ে বেশ বেশ করি শেয়ার করবা। কারণ এগু বহুত বড় এক দাওয়াত, এক পীরে কামিল সাহেবে দাওয়াত দিছইন, গতিকে আপনারা সারা দিল থাকি গ্রহণ করি একে অন্যর গেছে দাওয়াত পৌঁছাইবা। খাস করি ওলামায়ে কেরাম অকল তে আপনারা হুনার বাদে একে অন্যর গেছে দাওয়াত পৌঁছাইবা বুলি আমার দীর্ঘ আশা আছে ইনশাআল্লাহ। করি ওলামায়ে কেরাম অকল সারায় হুনিয়া বড় খুশ অইবা। আগামী 4 তারিখ বৃহস্পতিবারে আমরার শালেশ্বর নতুন জামি মসজিদো দিনি এক মজলিস দোয়া মাহফিল আয়োজন করা অইছে। গতিকে ই দোয়া মাহফিল খাস করিয়া আমরার জোহরর নামাজ পড়িয়া মাগরিব পর্যন্ত খাস করিয়া আমরার ওলামায়ে কেরাম অকলতরে একটা জোর দেওয়া অইছে। তো আসর, আচ্ছা, আসর পর্যন্ত ওলামায়ে কেরাম অকলতরে জোর দেওয়া অইছে। খাস করিয়া হুজুরর তরফ থাকি সারা আলিম অকলতরে দাওয়াত দেওয়া অইছে। আমরার খাস করিয়া জয়নগর মাদ্রাসা থাকি মুহাদ্দিস সাহেব অকল আইবা, আরো হজরত অকল আইবা, বিভিন্ন জাগাতে ওলামায়ে কেরাম অকল আইবা। গতিকে সারার দাওয়াত, কোনো দোকান হুজুরে সারারে কই দিবা ইনশাআল্লাহ। বিসমিল্লাহির রহমানির রহিম। বিশেষ একটা কারণ অইছে নি, একটা অইলো গিয়া আমরার জলসা তো গাঁওর মসজিদর জলসা করাইতা। আর আমার একটা অন্য একটা বিশেষ একটা কাম, একটা জরুরি, বুঝছইন নি? একটা উলামায়ে কেরাম লাগে, উলামায়ে কেরাম আনলে বেশি অইলে বেশ ভালা অয়, বুঝছইন নি? তাইন যখন কইছইন, রইছিল করিব, আমি মাজুর মানুষ, ও আপনারা সব হাজির অইতা আশা করি, আইলে হুনবা, বুঝছইন নি? সারা পুরা যেটা বিস্তারিত আইলে হুনবা ইনশাআল্লাহ, বহুত জরুরি মাত, বহুত জরুরি, বহুত জরুরি। খাস করি আলিম অকলর লাগি বেশি জরুরি। গতিকে আলিম অকল নামছে যত বেশি অইবা, আমার সারা অইতা, ইদিন তো মহল্লার জলসা তো, আর জলসা উপলক্ষে দেখতে ফালাইছি, এটা বেলেগ অইতো আছিল, তাইন আমার খেয়াল করাই দিলা, আমার খেয়াল ফালাই দিলা। তো আমরা তো জলসা আছে, ও দিতে তো বেশ ভালা অইছে। একলগে জলসার আগে আমরা ও কাম শেষ করি দিমু। বড় জলসা, এটা আরো বেশ ডার অইছে। সবে যোগদান করবা আশা করি। ইলা দাওয়াত আপনারা দেখবা পাইতা না, কারণ আমরার পীর ফকির অকল বর্তমানে বহুত কমি গেছইন। গতিকে আমরার হুজুরর আল্লায় হায়াতে দরাজ করউক, লম্বা হায়াত দান করউক। হুজুরে যে হিসাবে দাওয়াত দিছইন, সারা ইনশাআল্লাহ হাজির অইতা। খাস করিয়া কইয়ার, আর খাস করিয়া যতজন মানষে হুনবা ভাই, খাস করিয়া ভিডিওটা দেখিয়া ঠেলা মারি দিবা না, কমসে কম ভিডিওটা দিয়ে বেশ বেশ করি শেয়ার করবা। কারণ এগু বহুত বড় এক দাওয়াত, এক পীরে কামিল সাহেবে দাওয়াত দিছইন, গতিকে আপনারা সারা দিল থাকি গ্রহণ করি একে অন্যর গেছে দাওয়াত পৌঁছাইবা। খাস করি ওলামায়ে কেরাম অকল তে আপনারা হুনার বাদে একে অন্যর গেছে দাওয়াত পৌঁছাইবা বুলি আমার দীর্ঘ আশা আছে ইনশাআল্লাহ।